오늘은 설악 해맞이 공원을 출발해서 대포항, 의용치 해변, 속초 해변, 그 다음에 속초항을 거쳐서 영랑호 한 바퀴를 돌고 장사항까지 가는 해파랑길 45코스를 걸을 예정입니다. 이거는 멀리 떨어졌어요. 비가 와. 이제 안 와. 비 와. 조금씩 떨어지네. 바다에 인어상 찍자. 인어 여기. 와, 대단하네. 해가 쨍쨍한데 비가 오고 있어요. 바람은 무지하게 불고 있어요. 자전거 길이 일로 가나봐. 비가 많이 와. 와, 비가. 지금 속초 대포항 입구를 지나고 있습니다. 낚시하는 사람이 이렇게 바람이 부니까.
아이고, 여기 아까 파도씨 엄청 멋있던데. 우와. 이야, 멋지다. 의용치 지명 유래. 조선시대까지 옹진이라고 불리던 곳이 연세일관의 의용치로 등장한다. 의용칠이라는 행정명령이 있습니다. 신문 컸네 애들이. 여기는 유용치 해수욕장입니다. 저 부분은 맨발로 가는 거야? 승진호?
여기가 대표 아니야? 그래서 건너갈 수 있는 거야? 흔들다리야? 일로 와서 일로 가야지. 큰 놈이 있네. 가자, 건너가자. 개배 타라고 일부러 그렇게 만들었구만. 그냥 이 길로 계속 와도 되는데, 이 위로. 장상. 장사까지. 얼마나 남았다. 아까 10km 남았거든요. 속초 등대 전망대, 연금정 전망대 900m. 아, 거기를 가야 된다는 거라고. 속초 전망대를. 연금정 입구 버스 정류장에서 좀 쉬었다 갑니다. 아이고. 동명항. 우리는 어디로 가나? 이거 계속 가나?
오피스텔 같은 건가? 일로 갈 거다. 한 통만 해도 7시부터 개방하는구나.